މި ތިއްބެވި ތުއްތު ލޯބި ކުދިންގެ ދިރިއުޅުން ބައްޓަން ކުރަމުންދާއިރުގަ، ހަގީގަތުގައިވެސް އެ ކުދިން އެކި ދާއިރާތަކަށް ޝައުޤުވެރިކަން އުފައްދާލަދީ، އެ ކުދިންނަކީ ދިރިއުޅުމަށް ތައްޔާރުވެފައިވާ ބައެއްގެ ގޮތުގަ ބައްޓަންކޮށްލަދީ، ރިވެތި އަޚުލާގާ، ރިވެތި ސުލޫކާ، މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބިކުރުމުގެ ވިސްނުމާ، ގައުމަށް ޚިދުމަތް ކުރުމުގެ ޢަޒުމާއެކުގަ މިތިބި ތުއްތު ކުދިން، ލޯބި ކުދިން ތަރުބިއްޔަތު ކުރާ ފަރާތަކީ ހަމަ ޝައްކެއްނެތް ތިޔަ ބޭފުޅުން. އެއީ ޝުކުރުވެރިކަމާއެކުގަ އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރަން ޖެހޭނެ ކަމެއް. 2025 ވަނަ އަހަރުގެ މުދައްރިސުންގެ ދުވަސް ފާހަގަ ކުރާ އިރުގަ، މި އަހަރުގެ މުދައްރިސުންގެ ދުވަހުގެ ތީމްގަ ވާ ފަދައިން އަޅުގަނޑު އެދެނީ ހުރިހާ މުދައްރިސުންނަކީ ގުޅިގެން މަސައްކަތް ކުރާ ބައެއްގެ ގޮތުގަ ތިބުން. މުދައްރިސް ކަމަކީ އެކަނި މާ އެކަނި ކުރެވޭނެ ކަމެއް ނޫންމެ. ލީޑިން ޓީޗަރުންނާ އެއް މުދައްރިސް އަނެއް މުދައްރިސާ އަދި ދަރިވަރުންނަށް އުނގަންނާ ދިނުމުގަ ހުންނަ ތަފާތުކަން ދެނެގަތުމަށްޓަކާ ދަރިވަރުންގެ ބެލެނިވެރިންނާ މި އެންމެން ގުޅިގެން މަސައްކަތްކޮށްގެން މެނުވީ ހަގީގަތުގައިވެސް އަޅުގަނޑުމެންނަށް އަމާޒަށް ވާސިލުވާން ދަތިވާނެ. ކޮލެބަރޭޓިވް އެފަޓެއް، ގުޅިގެން މަސައްކަތް ކުރުމުގެ ރޫހެއް، އަދި އަޅުގަނޑުމެން ސްކޫލުތަކުގެ ތެރޭގަ ދިމާވާ އެކި އެކި ގޮންޖެހުންތައް ހައްލުކޮށް، އެކީ އެކުގަ އެއްރޫހެއްގަ އެއްވާނެއްގަ އެއް އަޒުމެއްގަ އަޅުގަނޑުމެންގެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ.